드디어 얼굴을 보게 되는군, 대군주여. 직접 봐야만 했어. 이게 다 대족장의 작전이었어. 이게 그대가 승리를 쟁취하는 방법이오. 이런 명예롭지 못한 방법이. 시체에게 명예가 무슨 소용이겠소, 사울팽. 그대는 죽음이 아무것도 아니라고 생각하는군. 그쪽과 달리 나는 죽음을 아주 잘 알고 있어. 명예롭기만 하다면 부하들이 죽어도 상관없다고 생각하는 것. 하지만 내게 호드를 지킬 가치가 있어. 이에 반대한다면 호드의 편에서 자격이 없지. 그놈의 전사다운 죽음이나 맞으시오, 사울팽. 나와는 상관없으니 어쩌면 그대의 부서진 몸뚱이를 병사로서 써먹을 수 있을지도. 아니면 그대의 아들과 인사라도 나눌 수 있겠지. 용사들이여, 나와 함께해라. 대단원의 막을 지켜볼 영광을 너희에게 주겠다. 어찌 사울팽을 사지에 버려둘 수 있어? 본인이 바랬던 죽음이요. 마음에 걸리면 함께 하든지요. 산자를 지켜도 되고, 선택은 자유요. 호드를 위하여. 할 일은 알고 있겠지. 가라, 나의 용사여. 전쟁 놀이 중인 꼬마 시군. 네 군대는 우리 국왕이 쓸어버렸다. 애완견이 너무 짖는군요, 폐한 나으리. 실바나스 윈드런, 넌 호드를 명예 없는 길로 이끌었다. 로데론은 우리 것이다. 다 끝났다. 네 아비가 참 자랑스러워 하겠어. 그것도 물려받은 거니? 피로 물돌고 말았네. 이건 일방적으로 시작된 전쟁이다. 툭하면 평화 타령하던 새끼 사자가 손에 피는 잘도 묻히는군. 지난번에 만났을 때 널 죽였어야 했어. 참 무례하기도 하지. 내 집에 온 손님 주제인. 네 집이라고? 감히 네까지게 더럽힐 만한 왕자가 아니다! 그만! 헬드라시를 불태운 건 너지만 지켜내지 못한 건 나다. 다시는 그런 실수를 하지 않을 것이다. 항복하거나 죽어라.
네가 이겼다 생각하느냐?